먹으러 왔는데요? 잠시만요. 일단 우리 아버님 우리 집으로 같이 할까요? 자, 지우야, 천천히, 지우, 천천히, 천천히. 조금만 더. 잘 먹자. 안 무서워요. 손만 안 나가면 안전하고요. 우리 시베리아 호랑이, 일명 한국 호랑이입니다. 이 친구는 다양한 이름 불리죠. 한국 호랑이, 백두산, 그리고 시베리아 호랑이. 그중 정식 명칭은 시베리아 호랑이가 맞고요. 일단 다양한 이름으로 불리는 이유가 또 달라요. 사는 곳이 광범위해요. 과거 우리나라뿐만 아니라 용감하네. 좋아요. 중국 북부 시베리아 지역까지 다양한 지역에 분포하고 있는 우리 시베리아 호랑이. 용감하네요. 좋아요. 혹시 발톱이 있나요? 안 보여요. 안 보이죠? 어디 갔을까요? 속에서 그렇죠. 숨겨놓고 있다가 이게 싸울 때 혹은 사냥할 때 쓱 꺼내죠. 그 숨기는 이유는 자, 대부분의 고양이과 동물 중에 물을 가장 좋아하는 친구라고 말씀드릴 수가 있고요. 자, 일단은 시베리아 호랑이가 가장 덩치가 큰 호랑이 중에 하나예요. 왜냐면은 가장 북쪽에 살아요. 북쪽은 춥죠. 약간 추운 지역 사는 만큼 이 친구들은 추위를 이기기 위해 지방도 두껍고 털도 길게 발달했습니다. 먹이 먹으러 왔나? 꼭 간식 먹을 거야? 자, 가장 추운 지역 살다 보니까 이 지방도 두껍고 털도 길어서 가장 커 보입니다. 또 먹으러 왔어요. 한 지금 시간 때가 같이, 좋아요. 알았어. 좀 해볼까? 아니, 더 해줄까요? 괜찮아. 시간? 좋아요. 좀만 더. 좋아요. 자, 지금 시간대가 좋은 이유가 뭐냐면은 많은 분들 오해하시는 게 이제 밖에서 취업 많이 해서 오히려 배부르지 않을까? 아닙니다. 가장 출출한 시간대가 지금이에요. 왜냐면 이 친구들은 출퇴근제입니다. 저녁에 집에 들어가요. 네. 집에 들어가면 식사를 해요. 자, 밖에서 보면 그냥 간식일 뿐이에요. 그렇다 보니까 사람도 밥 때가 되면은 약간 배고프잖아요. 비슷해요. 지금이 가장 출출한 시간대라고 말씀드릴 수가 있습니다. 우와. 근데 어때요? 먹이를 금방 삼켜버리죠. 자, 오랫동안 좀 쉽지 않습니다. 얘들은 이제 알아야지 야매에서 살고 수 있다 보니까 또 호랑이들은 특히나 구분하기 좀 쉬워요. 이 친구들은 이 무늬가 사람의 지문성과 다 달라요. 서로야! 친구 가끔 차에 올라오는 친구인데요. 서로! 근데 이거는 이 친구의 상태에 따라 달라져요. 얘만 올라오지 않고요. 이렇게 올라오면 트레이닝을 시키는 애들이 있어요. 이 친구도 그중 하나고요. 서로야! 왜냐면은 이 차에 이 차에는 썬루프가 없지만 썬루프가 있는 차도 있어요. 봤는데 안 와. 오늘 오기 싫은가 봐요. 썬루프가 있으면은 근데 너무 멋있게 생겼다. 자, 이 위로 올라오면 이 친구들 뭐 마취 없이도 복부나 발바닥 패드 같은 거 검진할 수가 있잖아요. 그래서 위로 올라오는 트레이닝도 진행 중에 있는데요. 처음에 차를 무서워하거든요. 서로야! 오늘은 관심이 없네요. 그래서 뭐 하고 싶은데. 자, 그래서 자, 이따가 변절중에 트레이닝 가면서 또 보여드릴게요. 자, 일단은 털 긴 모습 기억해 주세요. 자, 우리 이거 귀엽게 있네. 우리 요 앞에까지가 털이 긴 시베리아 호랑이였고요. 우리 본넷에 있는 닭고기는 까마귀들이 계속 노릴 것 같아요. 자, 우리 왼쪽에 이제 인도 벵갈 호랑이입니다. 저 보이시죠? 네. 털 짧은 호랑이. 자, 역시 까마귀들은 보이네요. 없어져요. 좋아요. 저 친구는 사는 곳이 인도 벵골 지역. 약간 더운 지역 살다 보니까 그 더위를 이기기 위해 지방도 얇고 털도 짧아요. 저 친구들은 사자를 만나고 다시 만나러 올게요. 잠시만 기다려 주시고요. 자, 까마귀들이 굉장히 많아요. 이제 고기를 좀 뺏어 먹으러 진짜 많이 오는데 솔직히 사자랑 호랑이가 마음 먹으면은 까마귀 생활 가능하거든요. 웬만하면 안 해요. 보통 우리가 치킨을 시켜 먹지 만들어 먹지 않잖아요. 똑같은 거고요. 자, 또 일단은 사자 앞이네요. 솔직히 사자가 더 무서워요. 먹이를 먹는 모습이. 예. 일단 둘 다 무섭고 위험한 친구긴 한데 우리가 느끼기에 사자가 좀 더 무섭게 느껴질 거예요. 왜냐면 호랑이들은 단독 생활하기 때문에 좀 경계심이 많아서 차에 다가올 때 좀 느리게 다가오는 게 없지 않아 있어요. 네. 좀 경계하고 느리게 다가오는 거죠. 이 친구들은 무리 생활하다 보니까 서로가 서로를 지켜주고 보호해주는 거 알죠? 네. 좀 편하게 달려오고 매달리고 이런 경우도 있습니다. 놀라지 마시고요. 일단은 우리 사자가 앞에 있죠? 자, 사자를 보기 전에 오른쪽에 자, 하이에나 자고 있네요. 밑에 바닥에 있어요. 네. 자, 혹시 하이에나 별명 뭔지 아시나요? 별명은
청수부. 네, 초원에 청수부라는 별명을 가지고 있는데요. 이미지가 내가 사냥을 한다기보단 다른 거 빼서 먹고 썩은 거 먹고 진짜 억울해. 사자보다 사냥을 잘해. 외모 때문에 억울한 별명 이미지를 가지고 있는 사자 거고요. 여기 있다. 갈기라고 하죠? 그래? 갈기가 있으면 투사자. 정신일까요? 쟤 엄청 연식 아빠랑 같이 해볼까요? 지우야 응, 아빠 응. 자, 약간 위로. 자, 위쪽으로 해서 있어요. 위쪽으로 해야지. 됩니다. 너무 가지 자, 조심해요. 발! 발톱 보인다! 확실히 호랑이한테 다르죠? 애들에서 먹이를 먹죠? 자, 발이 엄청 컸죠? 얘네가 싸울 때 뭐 주둥이로 무는 경우도 있지만 저 앞발로 때리는 경우도 아빠 많아요. 여기 떨어졌어. 저 앞발도 괜찮아. 굉장히 무기고요. 들고 있습니다. 까마귀 엄청 많아. 까마귀 엄청 여기, 많죠? 여기 까마귀 사자 먹고 살려고. 사자 또 있어. 수사자. 잠깐만요. 자, 가볼까? 오늘 죽을까? 위로요, 위로? 까마귀 더 빨리 올라올 거예요. 더 빨리 올라오죠. 암사자는 더 빨리. 발톱 보이시죠? 자, 지금 발톱 눌러서 보였네요. 자. 맨날 하마들 안에 하마가 있네? 네. 하마들 안에 맨날 고기는. 어떻게 알았어요? 날치까지 다 봤구나. 동물농장을 많이 봐요. 좋아요. 자, 우리 꼬리끝이 까맣죠? 저 꼬리끝이 까만 털은 우리 지금 사자뿐만 아니라 그 아프리카 모든 동물이 그래요. 아까 본 하이에나, 또 초식동물 기린, 얼룩말도 다 꼬리끝이 까만 털이 있습니다. 왜냐면은 아프리카에 스트레충이 많잖아요. 쫓아내기 위해 꼬리끝이 까만 털이 있고요. 이거 따라온다. 놀라지 마세요. 달립니다. 달리자! 걸어오나요? 달립니다. 좋아요. 제대로 뜨면 시속 80km. 지금 스밍스밍 걸어오고요. 어머니 안 해보시겠어요? 일단 호랑이 보여보세요. 호랑이가 안 무서워요? 위로 위로. 이렇게 날카로운데요? 갑니다. 사자 같은 경우는 서열이 있다 보니까 라이언킹이 있어요. 라이언킹을 이따가 좀 보여드리려고 할게요. 언제 하니? 이따 보여드리려고 할게요. 또 왔어 또 왔어. 얘는 쟤 어디서 쟤 동물농장에서 본 애 같은데 쟤? 우리 강수한 친구인데요. 한두 번 나왔을 수도 있어요. 물론 주인공은 아직 나왔어요. 한번 보셔줄까요? 어이구. 혹시 왼쪽 있는 친구? 왼쪽 왼쪽. 지금이 가장 출출한 시간대. 앞서 말씀드린 지금이 가장 출출한 시간대입니다. 좋아요. 자, 오늘 라이언킹이 어디 갔나? 아유. 가장 강한 친구 다오미라고 다오미. 다오미는 동물원장에 나왔었어요, 실제로. 다오마! 여기 있다. 쟤요. 지금 저 바위 보이시죠? 네. 바위의 가운데 있는 친구. 와. 그 친구가 다오미입니다. 다오미. 카리스마 있다. 라이언킹이고요. 좀 가까이 갔습니다. 근데 이 친구 좀 가까이 가서 보여드릴 건데 얼굴에 상처가 얼굴에 있을 거예요. 뭐 한 번의 싸움으로 왕이 되는 게 아니라 그 여러 번의 싸움을 통해서 누적되면서 왕자리까지 올라가는 거다 보니까 상처 같은 경우는 이 친구가 왕이 되기 위한 과정 같다 정도로 보시면 좋을 것 같아요. 가볼게요. 와 진짜. 이제 애들이 점점 이쪽으로 몰리는 거예요. 저기가 물이거든요. 저기 창문 보이시죠? 위쪽에? 그 사육사들이 보는 거고 그 밑에 이제 동물 들어가는 기가 있어요. 저쪽으로 지금 퇴근하는 겁니다. 맞아요. 왜냐면 집에 가면 맛있는 먹이에 기다리고 있다 보니까 이제 집에 가는 거를 좋아해요. 자, 저기 저 친구가 가운데가 이번에 40분 확인 부탁드립니다. 왕. 다오마! 간식 먹으러 안 올래? 와 진짜 크다. 그렇죠. 오지 말라 그러는 거. 다른 애들 안 오죠? 오지 진짜 말라 그러니까. 진짜 이마에 상처가 하나 있어. 그쵸 있죠. 이제 여러 번 싸움을 통해서 왕까지 올라가는 거다 보니까 자, 보세요. 질문 보여드릴게요. 여기 딱 두 마리 있죠? 자, 가볼게요 한번. 한 마리는 자연스럽게 피하죠. 애들이 엄청 많지만 차 한쪽으로 두 마리가 같이 오진 않아요. 이게 서열인 거죠. 약한 애는 강한 애가 있다. 자연스럽게 피합니다. 여기서 이제 사육사들이 이런 모습 아빠. 보고서도 굳이 싸우지 않더라도 이게 먹이를 먼저 먹는 순서를 보고서도 서열이 어느 쯤 된다 라고 파악을 할 수 있는 거예요. 교육부님 50분 손님은 와 계십니다. 자, 왼쪽으로 달리자. 네, 달리자. 걸어오네요. 기차를 걸어. 혹시 로스트밸리 다녀오셨나요? 네. 옆집이죠? 잠시만요. 옆집에 지나가면서 기린 얼굴 정도 볼 수 있어요.
에버랜드 엄청 좋아해서 애가 그럼 자주 오는데 이것만 못 해봤어. 그래서 오늘 이야기 빨리 끝나긴 해요. 멀리 보시면 기린 보이시죠? 기린 보인다, 그치? 기린 저 아고 뭐 엄청 길죠? 자, 옆에 얼룩말 얘는 짱우시네. 너 많이 피곤하니? 네, 이렇게 애들이 편해요. 자, 이제 이런 모습, 건강한 동물의 모습인데 먹이를 줄이지 않거든요. 체험한다고. 먹이를 그대로 주다 보니까 사람도 그렇잖아요. 밥은 똑같은 양을 먹더라도 나는 간식이 필요한 사람이 있고 아니면 충분한 사람이 있고 충분하면 자는 거예요, 그냥. 이제 약간 밥을 똑같이 먹었어도 간식이 필요한 친구들만 먹이 먹으러 오고요. 이제 그런 친구들 스페셜 투에서 먹이를 주면서 어떤 건 정량을 맞춰주고 있는 거고요. 자, 저기 멀리 얼룩말도 살짝 보이네요. 살짝 보이시죠? 네. 이렇게 이제 우리 사자, 기린, 얼룩말이 서로 마주보고 있지만 문제가 안 되는 게 또 가운데 물을 채워놨어요. 건너갈 수 없게 만들어놨다 보시면 돼요. 물론 물이 없어도 못 건넙니다. 넓고 깊어서요. 내려가면 못 올라가요. 시도해보는 애들도 있었어요? 다행히 없었어요. 근데 물을 굉장히 싫어해요. 사자가 물이 있으면은 물을 싫어하면 건너가 엄두를 못 냅니다. 실제로 물을 얼마나 싫어하냐면요. 여기 방사장이라고 하는데 여기다가 이제 여름에 더울 때 스프링클러 같은 거 틀잖아요. 물줄기가 바닥에 생기면 거기를 안 건너려고. 그거 안 밟으려고 합니다. 그래서 이제 많은 분들이 사자가 더위 강한 걸 알고 계시잖아요. 그게 강해요. 그 강하지만은 에버랜드에서는 오히려 더운 여름에 호랑이가 사전 활동이 없어요. 왜냐면 호랑이는 물을 좋아하니까 물에 들어가서 수영하고 나와요. 그래서 체온 낮추고 또 움직이는데 사자 같은 경우는 그냥 버팁니다. 더워? 그럼 안 움직일래? 가만히 있어요. 물을 싫어하다 보니까 그런 차이가 있고요. 자, 우리 호랑이 또 만나러 왔어요. 이번엔 벵갈. 털 짧은 인도 벵갈 호랑이 만나러 왔고요. 동물원은 호랑이를 잘 보이게 만들어놨죠? 네, 보여드리려고. 안 보이면 서운하니까요. 야생에 숨으면 저 물 때문에 잘 안 보입니다. 딱 숨어 있다가 먹잇감에 소리 없이 다가가서 한 번에 뒤에서 목을 물어버리죠. 내가 어디 갔다가 호랑이를 만났다 그러면 누구에게 당하는지 물어보죠. 당하실 때 그거 지금 바위로 올라가나? 좋아요. 먹이를 먹겠다는 뜻입니다. 이 친구들도 아까 수락처럼 길가에 서서 먹이를 먹는 경우도 많이 있지만 대부분 어딘가 올라가서 먹이를 먹는 걸 선호해요. 이 친구 약간 이게 어떻게 보면 식탁 같은 거라고 보시면 좋을 것 같아요. 이렇게 식탁 위에 올라가죠. 지금 어머니 보세요. 호랑이 별로 안 무서워요, 진짜로. 잠시만요. 호랑이는 안 무서워요. 무슨 해봐. 잡아주실까요? 천천히. 천천히. 안 무섭죠? 자, 일단 암컷이에요. 감사합니다. 일단 암컷인데 잘 보시면 주변에 털 보이세요? 그 털이 갈기예요. 자, 귀 아래쪽으로 털 있죠? 자, 갈기예요. 왼쪽은 수컷입니다. 쟤도 갈기가 있어요. 호랑이들은 이제 암컷, 수컷 모두 갈기를 가지고 있다 보시면 돼요. 그 왼쪽이 저쪽은 수컷입니다. 이제 암수 모두 갈기를 가지고 있는 이유가요. 사료에서 환경 때문이에요. 자, 오시면 해볼까요? 아빠랑 같이. 자, 꽉 잡아요. 천천히. 아무래도 나무가 많은 곳 살다 보니까 다니다가 목 다칠까봐 목을 보호하기 위해 이제 암수 모두 갈기를 가지고 있고 역시 먹이를 금방 선택버렸죠? 그렇죠? 그렇죠. 차에 있으면 순해요. 내리면 달라지겠죠? 자, 내내가 잘 자고 있다. 일어났어. 호건아, 너 차에 올라올래? 이 친구랑 왼쪽 저 친구랑이 올라오는 트레이닝을 받고 있는 친구인데 지금 둘 다 관심이 별로 없어 보이긴 해요. 호건, 뿅. 아이고. 아이고. 뿅. 아이고. 뿅. 호건아 올라와봐. 이런 식으로 처음에 고마워. 타가 차에 올라오는 거예요. 처음에 차를 무서워하거든요. 왜냐면 엔진 진동도 있고 소음도 있고. 이런 식으로 터치하다 보면은 괜찮네, 위험한 게 아니구나 인지하면서 나중에 밑까지 올라올 수 있게 되는 거고요. 이 정도로 안 되거나 여기 아직은 좀 겁나나 봐요. 앞에 고기 있어도 올라가지 않네요. 지금 올라가려나? 나 조금 이거 올라올 거야? 올라온다.
지금 근처에 있으니까 무서웠나봐요. 오, 올라가요. 올라가나요? 올라갔어. 올라간 거야? 좋아요. 기다려서 하는 거예요? 맞아요. 나발 짚죠 이런 건데요. 미안해. 곰이 많이 있어요. 너 올라오려고 했었어? 미안해. 잠시만요. 우와. 잡아보실까요? 이 손 떼보세요. 천천히. 다시 놓을게요. 다 잡았어요? 여기 올라왔습니다. 네요. 그 사이에 또 까마귀가 앞에 있는 거 챙겼어요. 자, 우리 여기 언덕 위에 보시면 이 친구 누워있죠, 혼자? 네. 얘가 20년 2월 3일생입니다. 우와. 근데 크죠? 네. 호랑이 수명이 15에서 20년밖에 안 돼요. 자, 그렇다 보니 4살만 되어도 어른이 된다 말씀을 드릴 수가 있습니다. 어른이에요. 지금 이게 혼자 있는 이유가 다른 친구들과 교류가 없었죠. 그래서 그냥 만나면 싸우기 때문에 약간 얼굴을 키기 하고 있다고 보시면 좋을 것 같고요. 혹시 로스 타이거밸리 유치원이 안에 있는 호랑이 네. 있잖아요? 네. 그 친구도 엄마 아빠 있어요? 아 여기 있다. 얘가 엄마 건강. 건곤 맞아요. 건곤이고요. 저기 멀리 엉덩이가 보이는 친구 아까 토우입니다. 이 친구는 사파리에 원래 있었어요. 사파리에 있다가 어디가 올라왔습니다. 타이거밸리가 새끼를 낳고 키우고 돌아왔어요. 그 안에 왜냐면은 있는 친구. 호랑이들은 아름다운 우리나라. 단독세가 들어가죠. 아름다운 그러다 보니까 우리나라. 이제 새끼가 크면은 독립을 시켜야 돼요. 안 그러면 어미가 스트레스를 받습니다. 아름다운 지금 우리나라 독립을 강산. 이제 맞아, 이 부분만 같이 그런데 고향으로? 강산이 죽어. 돌아왔다 보시면 좋을 것 같아요. 보시고 있죠? 여기 아빠. 이제 왜냐면은 사는 곳은 환경 때문에 그런데 호랑이들은 그 나무가 많은 숲에 살잖아요. 그러면 사냥감을 사냥할 때 혼자 있는 게 유리하거든요. 그래서 단독 생활이 습성이 됐다 보시면 좋을 것 같아요. 사자 같은 경우는 드넓은 초원에 있다 보니까 그러면 함께 활동하는 게 사냥하기 유리하고요. 이런 사냥 방법에 따라서 약간 이제 단독과 무리사의 습성이 변한다 보시면 좋을 것 같아요. 자, 곰 만나러 갑니다. 유럽 불곰을 주로 만나실 거고요. 반대가시면 있습니다. 일단은 근데 애기 아니고 다 큰 게 이만해요. 저 멀리는 불곰입니다. 자, 다 큰 게 이만해요. 환경에 맞게 진화했는데요. 우리나라가 서양에 비하면 나무 간격이 좁아요. 근데 곰이 너무 크다. 수월한 이동이 어렵죠. 수월한 이동을 할 수 있도록 조금 이렇게 작게 진화했다. 반지럽나 봐요. 귀여워. 코에 상처 난 거. 맞아요, 싸워요. 우리 분들끼리 싸우기도 합니다. 이렇게. 생각보다 많이 까맣다. 왼쪽에 불곰. 너무 크죠? 자, 불곰은 좀 많은 분들이 부담스러워 하시거든요. 눈을 먼저 봐요. 그러면 또 부담감이 줄어들어요. 눈이 단추만합니다. 귀여워요. 왜 쉬냄새가 나지? 눈가 여기 동물 있으니까. 냄새. 여기 왔다. 맞다 지금. 자, 눈 작죠? 코는 크죠? 확실히 곰들은 시각보다는 후각에 더 많이 의존해요. 자, 씹는 소리 한번 들어볼까요? 꼬리 씹는 소리. 들리시죠? 오독오독. 이건 잡식이에요. 이거 사과. 이빨 구조 사람하고 비슷해요. 아무 친구니 어금니를 모두 가지고 있습니다. 이제 가르는 거예요. 자, 얘네 따라오지 말라고. 앞에 얘랑 사이가 안 좋거든요. 그래서 가만히 있어. 경주에 싸울 수가 있기 때문에. 오른쪽인데? 어머니 얘는 줄만하실 거예요. 네, 줄만하세요. 천천히. 이 정도는 같이 좋아요. 천천히. 미안해. 됐어? 됐어? 아이고 안 나죠 안 나죠. 여기까지는 애들이 활동적이지 않아요. 피해주세요. 저기 있어요. 곰들이 물을 좋아하거든요. 기본 체온이 39도 이상이어서 물에 들어가서 체온 낮추려고 즐깁니다. 인대야, 엄청 크다. 뽀뽀해봐. 인대 뽀뽀. 인대야, 뽀뽀. 이러나요? 뽀뽀. 곰들은 지능이 높아요. 귀여워. 사람을 치면 4살쯤에 지능을 가지고 있습니다. 간단하게 개인기할 수 있고 이런 개인기를 한 번씩 시켜주는 이유가 이제 컨디션을 확인하는 거예요. 이 친구들이 이제 아무래도 좀 먹이 위협이 없으면 저는 개인기 안 하려고 하겠죠. 그래서 한 번씩 시켜보면서 컨디션이 좋은가 안 좋은가 확인해주고 있고요. 이게 암컷들이 모여있는 곳이에요.
자, 우리 곰들을 암수겠지만 크기 차이가 많이 나는 편이에요. 싸웠을 때 암컷이 굉장히 든든하기 때문에 이걸 좀 분리시켜놓고 있고요. 활동적인 곰들 보여드리고 싶어요. 또 물 들어가 있지? 물속에 뭐가 있었나? 어디로 올라오지 마, 올라오지 마. 밑에 있어. 까마귀도 씻고 있다 저기서. 올라오지 마. 올라오면 안 돼요? 이쪽으로요? 이쪽으로 이렇게 할까요? 저는 오른쪽으로 닫을게요. 자, 왼쪽에 비나이다. 우와. 또 볼래요? 비나이다. 왼쪽 뭐 하고 있어요? 비나이다. 비나이다요. 박수 치고 있어요. 다시 문 열게요. 살짝만 조금만 열 거예요. 이 정도만. 자, 옷 조심하세요. 버립니다. 아버님 해보실까요? 이제 놓을게요. 천천히. 진짜 이제 놓을게요. 아까 비나이드 친구. 먹어 이거. 맛있게 먹어. 너 그만 따라가면 안 될까? 들어가. 우와 진짜. 왼쪽 마지막 친구여서 우리 자기가라고 인사해 드릴 거예요. 제가 가서 인사해 줄 거예요. 자, 해돌아, 우리 안녕히 가세요. 보자. 해돌이 인사. 애들이 인사해 드리자. 안녕히 계세요. 이런 개인기들은 새우살 알려주는 경우가 거의 드물고요. 대부분 이제 스스로 깨우치는 거예요. 네, 인원을 끝났습니다. 어떤 걸 뭐 했어요? 맛있는 거 먹었네? 고마워요. 나도 해볼까? 나도 맛있는 간식이었네? 이런 네, 식으로 고맙습니다. 이런 개인기들 배우는 경우가 추천이 많나요? 맛있는 사과요? 또 먹어? 자, 그럼 이빨 볼까, 이빨? 아, 살짝 보여요, 이빨? 살짝? 아, 소문이 있죠? 살짝 보이죠? 네. 자, 갑니다. 안녕. 이쪽에 있고,